또 이다경 또 백에서 날벌레처럼 우주로 쏟아내던 언어들이 또 끊어지던 날 내게로 날벌레 같은 사람들의 온갖 말들이 긴 눈에 부딪혀 땅바닥에 뚝 떨어지던 날 세상의 온갖 싱그런 숨들이 내 피부에 들슴으로 들어오고 내 몸속에 녹슨 숨들이 날숨이 되어 내 피부를 뚫고 빠져나가기 시작한다 물은 물길만 따라야 한다 하고 호궁엔 공기만 살아야 한다고 바다는 바다로 살고 산에는 산으로 살아야만 한다는 사실을 천년을 두고 말해왔다고 바라만 말했다 눈으로 들어오는 무수한 빛 알갱이들까지 눈꺼풀로 샤떨을 내리고 온 몸으로 세상을 바라보면 내가 버린 웃음 내가 버린 행복 내가 버린 감사 내가 버린 사랑 우주를 유용하던 내 것들이 주인을 잃고 유기감정들이 되어 애타게 주인을 찾는다 내 오감에 묻은 욕심들을 툭툭 털어내고 살려고 아둥아둥 하지 말고 구름처럼 허공에 몸을 맡기고 사라지는 대로 살다가 내가 버린 웃음 한 보따리 찾고 내가 버린 행복 한 사발 마시고 내가 버린 감사 일랑 다시 데리고 오고 내가 버린 사랑 번져다가 쓸고 닦고 어루만지며 사라지는 대로 살아도 되는 거였어 아둥아둥아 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 Yak